เบ่งบานสวยงามจ้า ก็บ่หลายดอก แต่ดีใจ บานแล้วค่ะ ปุติปิ ไม่มีแล้ววันเนี้ย เบ่งบานแล้ว บ่หลายหรอกค่ะ มื้อนี้ได้นิดหน่อย เบิ่งจ้า ได้นิดหน่อยค่ะ บ่ได้หลายหรอก ได้หมกอยู่มั้ง ได้หมกอยู่ เดี๋ยวเลาะหาอีกก่อนค่ะว่ามีบ่ ไม่เยอะแต่ก็ดีใจ เห็ดปวกจ้ะ เห็ดปวก เห็ดปวกน้ำลวดเด้อค่ะ นี่เห็ดปวกน้ำลวดจ้ะ บ่หลาย บ่ออกหลายมื้อนี้ สงสัยอี นี่ใกล้อีเบิดช่วงละมั้งค่ะ เอาละ นี่ก็ได้ ลงตะกร้าไป บ่มีดอกตูมเลยค่ะ มันบ่มีตุปุติปิเลย มีแต่ดอกบานๆ ละ เอ้า เฮือนฮู้นั้นเอาเสียมข้อยไปแล้วพี่น้อง เลาะเบิ่งอีกก่อนเด้อค่ะ เห็ดไม่ได้เยอะค่ะ เก็บมะเขือกันหน่อย แมงเจาะค่ะ แมงเจาะนี่เราจะเอาให้ปลานะจ๊ะ ผ่าเรียบร้อยค่ะ แล้วก็สิโยนให้ปลาได้ไหมเนี่ย กินได้เบิดค่ะ เพราะว่าเป็นปลากินพืช กินทุกอย่าง จะเอาฟักทองไปนึ่งนะคะ นี่ ได้แล้ว ขอบคุณค่ะ ครับ ได้มาแล้วค่ะ ลูกใหญ่มากเลย เดี๋ยวเราจะมาเก็บมะละกอ ต้นนี้ยังบ่เคยซิมเทื่อนะคะ ต้นเนี่ย ต้นใหม่ ตำส้มอีกแล้วมื้อนี้ก็ได้ เอาไปซิมว่าต้นนี้มันจะแซ่บไหมนะจ๊ะ ว้า